3분 뒤에 이거를 추출하는 거지. 이게 보이려고 불 켰지? 맞잖아. 오, 맛있게 나오네. 여기에다가 넣으면 돼. 높이니까 맞아. 너무 가까이 있을 거야, 그죠? 근데 이걸 높여야 될 것 같은데, 그거를. 여보. 뭐야? 뭐야, 이거 안 껴지네? 됐네. 근데? 됐어. 네? 어디다가? 잘못 산 거였나? 그러면? 아, 여기다가 넣는 거야, 가루를? 응. 아. 이거는 파리온데 똑같이 저거랑 각도도 똑같고 이게 재질도 똑같은데 유리인데 재질은 다르구나. 여기에 구슬이 있어서 이거를 누르면은 이렇게 통로가 열려. 어. 통로가 열리고 닫으면 여기에 이렇게 막혀. 그래서 침출식과 여과식을 한 번에 이제 컨트롤할 수 있어. 어. 2g? 2g 맞아? 어. 우와. 팔이 보냈다.
가랜더예요. 가랜더. 저기 위에 달려. 어디 빨간 거? 빨간 거 있어. 버튼을 누르면 어쩐지 한참을 걸리더라. 내려와? 그러니까 3분 뒤에 이거를 추출하는 거지. 아 진짜. 아 나 너무 뭐야 이거 안 됐나 보다. 여긴 됐는데? 아. 망했다. 이거 왜 내려가? 맛있겠다. 힘들다. 왜? 어? 왜? 아니 왜 저기 멀리 힘들어? 갔다 와가지고. 엄청 빨리 갔다 왔던데? 머리 더 찍어서 이렇게 왔는데. 오자마자 일을 시키시네. 야, 네? 훨씬 나. 안녕하세요 여러분. 지금 저는 키위 주스를 만들려고요. 요즘 화장실 너무 못 가서 키위를 추천해 주시길래 먹어보려고요. 아우셔. 셔. 셔. 아.
불 왜 켜? 멋있게 보이려고 켰지? 어? 멋있게 보이려고 불 켰지? 아니거든. 맞잖아. 오, 멋있게 나오네. 이 안에 들어있어요. 여기는 저 앞에 수위를 가져올 수 있다고 해명서를 놨어요. 그리고 25일 날 공무가 있거든요. 그래서 나는 이제 얼마나 들어오면 이렇게 정말 멋있다는 게 그렇게 가지고 여기를 저희들이 요즘 화장실도 못 가나. 황치즈 바르러 갑시다. 갑시다. 지금 9주 차거든요? 근데 화장실 왜 이렇게 못 가? 아직 철분제도 안 먹고 있는데. 배달이 들어와가지고. 그 여기
그 다음 오틀리아 때 쏟았어? 아니 근데 지금 그런 시기야 호르몬이. 내가 보니까. 자, 그 여분 만들다가